ด่วนฮักแพงน้ำตาไหล ต่อการจากไปของคนที่ชื่อว่าแซม กราบทักทายสบายดี FC ทุกๆ ท่านเนาะ FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารน่าเศร้า เกี่ยวกับแวดวงการบันเทิง โดยเฉพาะคือวงการหมอลำ ทักทายสบายดีกันตอนเช้าๆ คลิปนี้ คันสิว่าเช้าก็บ่แม่นท่านผู้ชม มัน 9 โมงกว่าแล้ว มื้อนี้ค่อนข้างว่ามาช้าท่านผู้ชม เพราะว่าติดภารกิจ ต้องเบิ่งข่าว เบิ่งข่าวเวียกบ้านการเมือง ปัจจุบันนี้เกิดเหตุปะทะกัน ก่อนจะไปเว้าเรื่องราวหัวข้อหลักของพวกเฮา เจเบาลาวจะขอรายงานเหตุการณ์ที่เกิดขึ้นอยู่ในประเทศลาวซะก่อนท่านผู้ชม ถ้าผู้ใดเป็นคนไทยก็จะพากันเห็นแต่ข่าว แต่ข่าวเกี่ยวกับไทยกับเขมรปะทะกันอยู่ปราสาทนั่นปราสาทนี่ ยาดดินแดนกันแนวนั่นแนวนี่แหละ ยาดกันถือครองกรรมสิทธิ์ ดินไผดินมันแนวนั้นแนวนี้แหละท่านผู้ชม อันนั้นคือเรื่องจิ๊บจ้อย คือทั้งฝั่งไทยและฝั่งกัมพูชานี่ยาดกันไปยาดกันมา เถียงกันไปเถียงกันมา บ่ลงมือจักเทื่อ แต่ว่าลาวเงียบกิ๊บ อยู่บ่อยู่ซัดตุ้มในวันที่ 3 ที่ผ่านมากับกองกำลังบ่ทราบฝ่าย บุกโจมตีเข้าค่ายทหารลาวสามค่าย ที่อยู่เลียบชายแดนของ เขาเอิ้นว่าอำเภอชี้ฟ้าบ่ อำเภอชี้ฟ้า ฝั่งเชียงราย ดินแดน มันมีอำเภอหนึ่งชื่อว่าอำเภอเมืองปากทา อำเภอปากทา ซึ่งกวมเอาสองฟากแม่น้ำโขง ข้ามโขงมา กินระยะกันเรื่องกว้างก็สิประมาณ 4-5 กิโล ก็บ่หลาย แต่ว่าดอยผาหม่นเป็นดอยที่สูงที่สุดที่สามารถแนมเห็นฝั่งไทย แต่ว่ากองกำลังบ่ทราบฝ่ายเขาขึ้นไปได้จั่งใด ไปโจมตีค่ายทหารลาว ปัจจุบันนี้ลาวสูญเสียทหารไปอย่างน้อยสองนาย และบาดเจ็บ 10 กว่าคน แสดงว่ากลุ่มก้อนกำลังที่บ่ทราบฝ่ายนี่ มันต้องติดอาวุธมาหลายพอสมควร ปัจจุบันนี้จะลำเลียงอาหารและอาวุธขึ้นไปกะถืกดักโจมตีลัดไว้ คือทหารที่อยู่ทางด้านเทิงขาดเสบียงอาหาร ต้องใช้ยนต์เฮลิคอปเตอร์เท่านั้น จึงจะไปส่งเสบียงอาหารและกองกำลังเสริมได้ อันนี้คือเรื่องข่าวๆ รายละเอียด ให้ทุกคนไปเบิ่งช่องของเจเบาลาวอีกช่องหนึ่งเด้อ เป็นภาษาไทยชื่อว่าช่องความเชื่อ ตามด้วยภาษาอังกฤษ JN เนาะ เอ้า กลับคืนมาสู่หัวข้อหลักของพวกเฮาซะท่านผู้ชม ถ้าผู้ใดเป็นสมาชิกของวงสาวน้อยหนึ่ง วงสาวน้อยสอง คงจะเห็นรูปนี้แล้ว บอสโจเคลื่อนไหว แสดงความเสียใจเมื่อ 8 ชั่วโมงก่อนนี้ท่านผู้ชมเนาะ ขอแสดงความเสียใจกับการจากไปของน้องแซม อดีตแดนเซอร์สาวน้อยลำเพลินโชว์ด้วยนะครับ ขอให้ดวงวิญญาณไปสู่ภพภูมิที่ดี ว่าซั่นท่านผู้ชมเอ้ย และก็น้องฮักแพงก็มาแชร์เอาไปท่านผู้ชม ถ้าเอ่ยถึงคนที่ชื่อแซม พวกเฮาเจ้าข้อยผู้ที่ติดตามน้องฮักแพง คงจะฮู้ดีว่าน้องแซมเป็นไผมาจากไส ช่วงระยะหลังๆ นี้ลาวเป็นจั่งใด ก็คือลาวบ่สบาย ได้ไปนอนโรงพยาบาล แล้วน้องฮักแพงก็เป็นตัวตั้งตัวตีที่เปิดรับบริจาค เพื่อจะให้ไปປິ່นปัว เพื่อเป็นค่ายุกค่ายา ค่าข้าวค่าน้ำ ค่าโรงพยาบาลให้กับผู้ที่ชื่อแซมนี่แหละ ในเมื่ออาทิตย์ที่ผ่านมา แต่ว่าผ่านมาบ่พอเท่าใดมื้อ ข่าวร้ายก็เข้ามาโจมตีเนาะ น้องฮักแพงคงจะเสียใจหลาย คงจะกระทบจิตใจหลาย ก็เป็นคนหนึ่งที่น้องฮักแพงฮักแพงและให้เกียรติดูแล บ่ว่าจะตอนอยู่ในวง บ่ว่าจะตอนที่ไปเข้าโรงพยาบาล ก็คิดว่าเพิ่นจะกลับคืนเข้ามาล่นแลดอยู่ในวงการหมอลำได้คือเก่า แต่ว่าผ่านไปบ่กี่เท่าใดมื้อ คือแจ้งข่าวร้ายมาเป็นที่เรียบร้อยว่าเพิ่นได้เสียชีวิตไปแล้ว สำหรับตัวข้อยคิดว่าน้องฮักแพงก็คงจะเสียใจบ่ต่างจากบรรดา FC แฟนคลับ เพราะน้องฮักแพงก็เป็นผู้หนึ่งที่ฮักที่หอม ที่ลึ้งที่เคยกับผู้ที่ชื่อแซม และซ้ำบ่หนำเป็นผู้หนึ่งที่ขวนขวายระดมเงิน เพื่อจะไปช่วยเหลือลาว บัดสุดท้าย มันก็เหนือบ่ากว่าแฮงที่น้องฮักแพงที่จะเฮ็ดได้ สิ่งที่ลาวควรเฮ็ด ลาวก็เฮ็ดไปแล้ว แต่ก็บ่สามารถดึงเอาแล้วก็กู้เอาชีวิตของน้องแซมกลับคืนมาได้ ต้องขอแสดงความเสียใจนำครอบครัวและพ่อแม่พี่น้อง และนำสาวน้อยลำเพลินโชว์ที่เสีย บุคลากรที่มีความสามารถ มากความสามารถอีกคนหนึ่งไป ท่านผู้ชมเนาะ และนอกจากนี้ ก่อนที่แซมจะจากไป ก็มีแชทหลุด บ่ฮู้ว่าเป็นแชทของไผที่เขาเอามาโพสต์ไว้เนาะ ท่านผู้ชมเนาะ มันว่า มันจบแค่นี้จริงๆ ครับ ขอบคุณทุกกำลังใจ ทุกแรงซัพพอร์ตนะครับ แซม บ่น่าพ้นคืนนี้นะ หมอโทรมาแล้ว แล้วก็มีคนมาตอบว่า โอเคพี่ ทำใจแล้วละ ว่าซั่นเด้ หลังจากนี้โพสต์นี้ถูกโพสต์ขึ้นมา ก็มีบรรดาเอฟซี แฟนคลับเข้าไปให้กำลังใจอย่างล้นหลาม คอมเมนต์นี้บอกว่า ขอแสดงความเสียใจนะครับ ขอให้น้องแซมไปสู่ภพภูมิที่ดีค่ะ ขอแสดงความเสียใจด้วยนะคะ ขอแสดงความเสียใจด้วยครับ ว่าซั่นเด้ ขอให้น้องแซมไปสู่ภพภูมิที่ดีครับ ขอแสดงความเสียใจนำครอบครัวนะครับ ขอแสดงความเสียใจด้วย ขอให้น้องแซมไปอยู่ในภพภูมิที่ดีนะครับ ว่าซั่นเด้ ส่วนใหญ่แล้วก็จะเป็นขอแสดงความเสียใจนะท่านผู้ชมเนาะ ติดเชื้อโรคอะไรครับ ทำไมถึงหนักจัง น้องแซมไปสบายแล้ว แสดงความเสียใจกับครอบครัวด้วยนะครับ ก็คือว่าท่านผู้ชม ในเมื่อน่ะ ได้มีโอกาสได้มาเป็นทีมงานเดียวกัน มีโอกาสได้มาหาเงินหาคำส่งครอบส่งครัวอยู่นำกัน ถึงว่าเวลาบ่หลาย แต่มันก็ซาบซึ้งกินใจ เป็นคนที่เฮาย่างไปไสมาไสก็เห็นกันตลอดอยู่ในอันน่ะ อยู่ในวง อยู่ในหยังก็ไปนำกันทุกๆ งาน เห็นกันตลอด เผลอๆ ก็อาจจะเป็นคนหนึ่งที่ได้มาเต้นให้กับโชว์ของน้องฮักแพงอีกคนหนึ่ง ซึ่งน้องฮักแพงก็เฮ็ดสุดความสามารถ สุดที่จะยื้อเอาชีวิตคนนี้เอาไว้ได้แล้ว แต่ว่ามันก็บ่สามารถต่อต้านต่อสู้กับโรคร้ายเอาไว้ได้ ท่านผู้ชม นี่ก็คือความเสียหายครั้งยิ่งใหญ่ของวงการหมอลำก็เป็นได้ บางคนก็ว่า โอ้ย บ่สำคัญดอก เป็นเพียงแต่แดนเซอร์ อย่าคิดว่าวงหมอลำถ้าบ่มีแดนเซอร์ คือขาดความสวยความงาม ก็อาจจะมีแต่นักร้องขึ้นไปเต้นแด่ว แด่ว แด่วอยู่หั่นอยู่ บ่มีหางคอก บ่มีแดนเซอร์ มันก็บ่เอิ้นว่าหมอลำ หลายคนอาจจะมองว่ามันบ่สำคัญ แต่สำหรับข้อยคิดว่าสำคัญ เป็นก้อนกำลังหนึ่งที่สำคัญที่สุด แต่หัวหน้าวงส่วนใหญ่บ่ถือว่าเอากลุ่มคนเหล่านี้เป็นคนที่สำคัญ บ่ให้ความสำคัญพอปานใด ไปสุมพละกำลังใส่แต่นักร้อง ลืมไปว่าคนที่สำคัญก็คือแดนเซอร์ ถ้าบ่มีแดนเซอร์ บ่มีหางเครื่อง ความสวยความงามของวงการหมอลำมันก็บ่มีเนาะ ต้องแสดงความเสียใจกับครอบครัวน้องแซมเด้อ ต่อการจากไปเนาะ และขอเป็นกำลังอกกำลังใจให้น้องฮักแพง จงสู้ต่อไป ผู้ไปก็ไปดี ผู้อยู่จงสู้และพัฒนาตนเองต่อไป คลิปนี้ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี